아리랑 아리랑 아라리요 아리랑 그대로 넘어간다 육십의 연날대왕이 나를 데리러 오거든 부모님이 살아계셔서 못간다고 하여라 육십의 연날대왕이 나를 데리러 오거든 아직은 걸을 수 있어서 못간다고 하여라 육십의 연날대왕이 나를 데리러 오거든 아직은 팔팔해서 못간다고 하여라 육십의 연날대왕이 나를 데리러 오거든 백살을 채워서 간다고 가서 말하여라 백살의 연날대왕이 나를 데리러 오고 좋은 날 좋은 시에 내가 간다고 하여라 한살에 연날대왕이 나를 데리러 오고 극락왕생 극락왕생 하여서 잘 있다고 하여라 아리랑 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 아라리요 아리랑 고개로 넘어간다 아리랑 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 아리